바보 같은 사랑을 하는 마음아 너 어리석다고 이용만 당한다고 사람들이 알면 수치당한다고 부끄러워서 널 버렸어 정말 미안해 미안해 이용당하고 어리석은 게 넌 줄 알았거든 세상에서 가장 아름답고 위대한 존재가 너라는 걸 이제 알았어 누구를 정말 사랑한다는 건 그것이 일이든 사람이든 어떤 존재를 사랑한다는 건 온 몸과 마음을 바치고 목숨을 바치고 아무것도 따지지 않고 온몸을 불태우면서 그렇게 해야 된다는 걸 그 사랑이 참 사랑이고 그 사랑 안에서 인간은 정말로 행복한 천국을 경험할 수 있다는 걸 이제서야 깨달았어 미안해 네가 지혜롭고 현명했는데 내가 어리석었는데 지혜로운 너를 아프다고 버려서 미안해 너무 아팠어 내 모든 존재를 다 바쳐 사랑하고 버림받았을 때 배신당한다고 느꼈을 때 아팠거든 그때 너무 아파요 그래도 사랑할래요 이렇게 하고 너를 다시 인정했어야 하는데 네가 아프기만 하다고 생각했어 네가 준 큰 행복과 사랑은 다 잊어버렸지 뭐야 너를 버리고 나니까 아프지는 않지만 삶이 아무것도 아니었어 너무 허무하고 재미가 없어 내 존재가 왜 있는지 내 가치도 모르겠고 이 세상이 너무 쓸쓸하고 삶이 재미없어 힘들게만 느껴졌거든 이제 아무리 힘들고 아파도 너를 인정할 거야 가슴 뛰도록 사랑하고 버림받으면 앙앙 울지 그리고 다시 또 사랑할 거야 내가 이렇게 사랑하면 세상도 나를 사랑할 테니까 죽을 때까지 바보 같지만 분별하지 않고 따지지 않고 그냥 사랑하면서 살 거야 나에게 온 모든 존재와 인연들을 다 사랑하고 사는 지혜로운 바보가 될 거야 너를 어리석다고 수치스럽다고 판단하고 버린 나를 용서해줘 네가 가장 지혜롭게 사는 길인 걸 그걸 몰랐어 바보 같은 사랑을 하는 마음아 아프고 서러운 마음아 두려운 마음아 너를 인정하기가 너무 무섭고 힘들지만 너를 기껏 인정해서 내 삶이 사랑으로 빛나도록 할 거야 너를 사랑할게 사랑한다 내가 내 삶이 사랑으로 할 거야 아까 한창을 궁합해 내 삶이 사랑으로 봤어 인정한 마음아 이런 마음아 또 말하는 마음아 제 삶이 사랑으로 깊지다 내가 흐를 해 시도해